독특하거나 재밌거나 남들이 좀 하지 못했던 경험. 사실 제가 알고 한 건 아닌데 책을 읽다 보니까 시각화를 막 하루에 100번씩 해야 되고 꿈을 100번씩 적어야 되고 이런 내용들이 나오더라고요. 저는 뭘 생각하고 적고 너무 귀찮아서, 그리고 시간이 많이 걸리잖아요. 제가 못할 것 같아서 매일매일 서점에 갔어요. 에세이 코너, 베스트셀러 코너 있잖아요. 거기 서가지고 내년 몇 월 며칠에 내 책이 여기에 이렇게 있을 거야, 이거를 매일매일 했었어요. 그게 지금 생각해보면 시각화더라고요. 그리고 진짜 실제로 그런 일이 일어났어요. 어떠셨어요? 그런 일이 일어났을 때? 티적인 대답 같은데 진짜 그냥 행복했어요. 내가 상상한 대로 삶이 이루어지는구나 라는 경험하는 순간 앞으로 일어날 일들을 전부 다 긍정적으로 바꿔서 생각하게 되더라고요.